చాలా సంతోషంగా ఉందయ్యా. థ్యాంక్ యూ సార్. వినాయక చవితి సందర్భంగా థ్యాంక్ యూ సార్. మిమ్మల్ని ఏమని పిలవాలి? మీ ముగ్గురిని కార్తికేయ టీమ్ సార్. ఎపిక్ హీరోస్ అంటాను. సార్ ఎపిక్ హీరోస్ అంటాను. ఎందుకంటే ఈ మీ రైటప్ కూడా ఎపిక్ బ్లాక్ బస్టర్ అన్నారే. సినిమాకి ఏం పెట్టాలో అదే పెట్టాలి. ఎందుకంటే మామూలుగా ఆల్ టైమ్ రికార్డ్ అని ఇంకోటి కూడా పెడతారు. ఎపిక్ బ్లాక్ బస్టర్ అనడానికి కరెక్ట్గా సబ్జెక్టుకి సినిమాకి సూట్ అయింది. ఈ కలియుగంలో ఇవాడున్న రోజు చూస్తాం కదా పేపర్స్లో దోపిడీలు, దొంగతనాలు, అత్యాచారాలు ఈ ఎక్కువ అవుతున్న సందర్భంలో మోసాలు, ఒకడి మీద ఒకళ్ళ అధికారాలు. ఈ టైంలో మీ సినిమా చూసిన తర్వాత ఎందుకు హిట్ అయిందని మామూలుగా ఒక డైరెక్టర్గా ఇప్పుడు 100 సినిమాలు నేను ఆల్రెడీ 110 సినిమాలు తీసినా కూడా ఇప్పటికీ ఈ సినిమా ఆడుతున్నా లేదో చెప్పలేను నేను చేసింది. బట్ ఆడుతుందనే కాన్ఫిడెన్స్ చేస్తాను. మీ సినిమా 100% ఆడుతుందని ముందే అనుకున్నాను. కారణం ఏంటంటే దేవుడు నమ్ముకున్నాడు చెడిపోడు, దేవుడు నమ్ముకున్నాడు బాగుపడతాడు, దేవుడు నమ్ముకుంటే గోల్డెన్ లైఫే. ఈ రోజుల్లో దేవుడి మీద నాస్తికవాదం కానీ సంపాదన పని అంతా అయిన తర్వాత ఒకసారి వెంకటేశ్వర స్వామి దగ్గరికి వెళ్ళి దండం పెట్టుకోవటం. బట్ నేను మటు రోజు పూజలు చేస్తాను. బహుశా చందు కూడా అలాగే ఉంటాడు. సో దీని మలాన నేను నేర్చుకుంది ఏంటంటే దేవుణ్ణి నమ్ముకోబట్టే ఈ పిక్చర్ అంత విజయం సాధించింది. ప్రజలు కూడా ఈ బిజీ లైఫ్లో రే బాబు అక్కడ ఒక ఆయన ఉన్నాడు అని గుర్తు చేశారు. దానికి ముందుగా మీ ముగ్గురిని అభినందిస్తున్నాను. కృష్ణుని మీద తీయాలని ఎందుకు అనిపించింది చందు? కుతూహలం అండి. ఆయన గురించి మనం అక్కడ ఇక్కడ చదువుతున్నప్పుడు చిన్నప్పటి నుంచి వింటూ వచ్చాం కదండి. ఆ తర్వాత ఏదైతే పుస్తకాల ద్వారా చదివామో, భాగవతం, మహాభారతం చదివామో, శ్రీ రాజగోపాల్చారి మహాభారతంలో కూడా ఆయన చాలా చక్కగా వివరించారండి. సో ఎంత తెలుసుకున్నా ఇంకా చాలా కుతూహలం ఉంటుందండి. ఇది ఖచ్చితంగా మనం ఏదైతే చెప్పేది చాలా తక్కువైనా కూడా ఈ కుతూహలమే ప్రేక్షకుల్ని థియేటర్కి తీసుకొస్తుంది. అండ్ ఇంకొంచెం మనకు తెలిసిన విధంగా కృష్ణుడిని కూడా చెప్పాలి అని అనిపించి ఈ సినిమా తీద్దాం అనుకున్నామండి. హీరోలు అంటే జనరల్గా హీరోలు ఎవరైనా సరే వాళ్ళ పిక్చర్ హిట్ అవ్వరనే కాన్ఫిడెన్స్తోనే కథ వింటారు. అవును సార్, నిజం సార్. వినేటప్పుడు ఏంటంటే ఫార్ములాగా ఉండాలనో లేకపోతే ఇలా ఉండాలనో ఏదో ఉంటుంది సార్. నువ్వు విన్నప్పుడు వెంటనే చేద్దాం అనిపించిందా లేకపోతే? సార్ అంటే ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ సో మచ్ సార్. మీరు టైం తీసుకొని మా అందరికీ ఇలా మీరు ఇంటర్వ్యూ చేస్తారు, మీ టైం ఇవ్వడం అనేది రియలీ గ్రేట్. అండ్ మీకు ముందుగా చెప్పాలి దట్ మా ఇన్స్పిరేషన్ ఇస్ ఆల్సో యువర్ ఫిల్మ్ సార్. మీరు చేసిన గొప్ప సినిమాలు అన్నీ మాకు ఇన్స్పిరేషన్ సార్. ఫస్ట్ ఆఫ్ ఆల్ మేము అప్పుడప్పుడు అన్నమయ్య సినిమా గురించి కూడా మేము మాట్లాడుతూ ఉంటాం. సో మీరు చూపించినంత ఎవరు చూపించారు సార్. మాది ఒక చిన్న అటెంప్ట్ టు లైక్ ట్రై అండ్ ఆ జాన్రాని మళ్ళీ పీపుల్లో అవేర్నెస్ తీసుకురావడానికి చిన్న అటెంప్ట్ సార్. సో చాలాసార్లు నేను చందు అనుకున్నప్పుడు కూడా చాలాసార్లు సార్. ముఖ్యంగా 2 సినిమాలు అండి, జగదేకురుడు అతిలోక సుందరి ఒకటి, తర్వాత అన్నమయ్య అండి. ఆ రెండింటిని మిక్స్ చేద్దాం ట్రై చేసి అంటే వేరే రేంజ్ ఫిల్మ్ సార్. బట్ మా జాన్రాకి మేము ట్రై చేసాం సార్ అదే. బికాజ్ నిజంగా విన్నప్పుడు నాకు ఈ 2 గుర్తొచ్చేస్తాయి నాకు. ఎందుకంటే నేను చిన్నప్పుడు వెన్ ఐ గ్రోన్ అప్ సార్ మీ సినిమాలు చూస్తూ కానివ్వండి, ఇప్పుడు జగదేక వీరుడు అతిలోక సుందరి కానీ, అన్నమయ్య కానీ, ఆర్ ఈవెన్ ఆదిత్య 369 అండ్ భైరవద్వీపం ఇలాంటి సినిమాలు చూస్తున్నప్పుడు సార్ అంటే డిఫరెంట్ అలాంటి సినిమాలు ఇంకా రావట్లేదు. అలాంటి సినిమాలు ఎందుకు అటెంప్ట్ చేయట్లేదు ప్రతిసారి? అంటే నా వరకు వచ్చే స్టోరీస్ కూడా యాక్షన్, కామెడీ, రామ్-కామ్స్ ఇలాంటివి వస్తున్నాయని చెప్పి నేను అనుకున్న టైంలో చందు చెప్పడం జరిగింది సార్. కార్తికేయ వాజ్ అ మిస్టరీ అండ్ కొంచెం డిఫరెంట్గా ఉండేది సార్. ఇది చెప్పగానే నాకు ఎంత హ్యాపీ ఫీల్ అయ్యానంటే ఇది తీయాలి డెఫినెట్లీ. బికాజ్ నాకు బాగా గుర్తుండిపోయింది దేవుళ్ళు అన్న సినిమా ఆల్సో వాజ్ దేవీపుత్రుడు అనే సినిమా కూడా. ఆ సినిమా తర్వాత కల్ట్ ఫిల్మ్ లాగా అయింది సార్ అది. సో నాకు ఒక్కసారి చెప్పగానే ఇవన్నీ జానర్స్ గుర్తొచ్చాయి. ఒక 20-25 ఇయర్స్ నుంచి మేబీ ఇలాంటి అటెంప్ట్ జరిగిందో లేదో. అండ్ డెఫినెట్గా కొత్తగా బాగా తీస్తే మాత్రం ఈ సినిమా వర్కౌట్ అవుతుంది. అండ్ ఆ భక్తి, ఆ ఎక్సైట్మెంట్, ఆ సస్పెన్స్ ఇవన్నీ తోడవుతాయి సార్.
అని నేను వెంటనే ఒప్పుకోవడం జరిగింది సార్. ఐ వాజ్ వెరీ హ్యాపీ. నేను షేక్ హ్యాండ్ కూడా ఇచ్చాను చందూకి. సో ఈ స్క్రిప్ట్ యాజ్ ఇస్ మార్చకుండా తీ బాస్ అని అడిగాను సార్. అప్పుడప్పుడు డైరెక్టర్గా ఆయన మార్చుకుంటూ వెళ్ళాడు, బట్ ఇన్ ద ఎండ్ పబ్లిక్ యాక్సెప్టెడ్ ద ఫిల్మ్ సార్. అండ్ ఇట్ ఈస్ ఆల్రెడీ అ నోన్ ఫార్ములా సార్. ముందు భయపడ్డావా రిలీజ్ ముందు? భయపడ్డాను సార్, ఎందుకంటే కృష్ణుడు అనగానే సినిమాలు కూడా అంటారు ఒక మహా చరిత్ర, ఆయన గురించి ఎంత చెప్పినా తక్కువే. సో ఏం చెప్పగలుగుతాం, ఎంత కరెక్ట్గా చెప్పగలుగుతాం, అండ్ ఆ పాయింట్ ఏదైతే ఉందో దట్ దే ఆర్ నాట్ జస్ట్ అవర్ గాడ్ బట్ అవర్ యాన్సిస్టర్స్, అంటే వాళ్ళ మన పూర్వీకులు అన్న పాయింట్ని పబ్లిక్ ఎలా రిసీవ్ చేసుకుంటారు, ఎంత కన్విన్సింగ్గా చెప్తాం అనుకున్నాను సార్. బట్ చందు యాజ్ అ డైరెక్టర్ ఆయన బాగా చెప్పారు సార్. నేను మా పేరెంట్స్ మా ఫ్యామిలీ వాళ్ళు చూస్తున్నప్పుడు కూడా బయటకు వచ్చి నిజంగా ఎంత మంచి పాయింట్ అంటే అంటే పిల్లలు సార్, అంటే మన తాతల కృష్ణుడు అని అడిగారు సార్. సో గ్రేట్ గ్రాండ్ ఫాదర్ అని అడిగారు సార్. సో అలాంటి మోడర్న్గా సో బాగా చెప్పారు. ఇందాక మీరు చెప్పిన సినిమాలు కూడా యాక్చువల్లీ పర్ఫెక్ట్ ఎగ్జాంపుల్స్ అండి. ఫస్ట్ స్టోరీ మొదలుపెట్టినప్పుడు మీరు అన్నమయ్య అండ్ జగదేక అతలోకి సుందరం అన్న సార్వి, అది ఏ ఆస్పెక్ట్లో ఏంటంటే ఇప్పుడు అన్నమయ్య సినిమాలో డివోషనల్ ఆస్పెక్ట్, ఒక డివినిటీ ఏదైతే మనం ఫీల్ అయ్యామో అందరూ సినిమా చూసినప్పుడు కరెక్ట్ అండి. అండ్ టు పేర్ ఇట్ విత్ ఒక ఫ్యాంటసీ ఎలిమెంట్ అండి, అంటే ఆ ప్రపంచంలోకి తీసుకెళ్లాలంటే రియాలిటీతో టచ్లో ఉంటూనే అట్ ద సేమ్ టైం ఒక కొత్త ప్రపంచంలోకి తీసుకెళ్ళిన ఫీలింగ్ రావాలి. ముఖ్యంగా అన్నమయ్యలో ఒక సీన్ ఉంటుందండి, నాకు నిజంగానే చాలా మందికి సమాధానం చెప్పేసాను. ఇప్పుడు వెంకటేశ్వర స్వామి తీసుకెళ్ళినప్పుడు అన్నమయ్యని స్వామి అని ఒక బొమ్మలు చూపించి అవి చూస్తుంటే మీకు ఏం గుర్తొస్తున్నాయి అంటే జన్మనిచ్చిన తల్లిదండ్రులు గుర్తొస్తున్నారు అనగానే అయిపోయిందండి మొత్తం కంప్లీట్ డ్రిఫ్ట్. నాకు ఆ టైంలో కూడా అంటే ద కైండ్ ఆఫ్ దేవుడే తన టెంపుల్లోకి వెళ్తే ఎలా ఉంటుంది దానికి నేను ఊంచే తలుపులు తెచ్చుకోవటం, ఆటోమేటిక్గా దీపాలు వెళ్ళటం, ఎవరు లేకపోవటం, కీరవాణి అద్భుతమైన డీ రికార్డింగ్ ఎన్నిసార్లు చూసినా అది. బట్ ఇతను కీరవాణి కొడుకుని ప్రజలకి అందరికి పూర్తిగా చెప్పడు. భైరవ చిన్నప్పటి నుంచి కీరవాణితో నా జర్నీ లాంగ్ జర్నీ. కీరవాణి పెళ్లికి ముందు నుంచి కీరవాణి నాకు తెలుసు. కీరవాణి బిఫోర్ హిస్ బర్త్ ఆల్సో పెళ్లి చేసుకుంది కూడా మా చుట్టాలమ్మాయిని. సరే పుట్టిన కాడి నుంచి తెలుసు నాకు. నేను ఒకటే చెప్పాను కీరవాణికి వల్లికి, ఫస్ట్ పిక్చర్ నేనే ఇస్తాను భైరవకి, కానీ తప్పించుకున్నాడు. నీకు కథ అన్నప్పుడు భైరవ ఛాన్స్ దొరికింది, ఒక స్పాన్ ఉన్న సినిమా దొరికింది. అరే డ్యూయట్లు లేవే లేకపోతే లేవే అటువంటి ఫీలింగ్ అని వచ్చిందా? అస్సలు రాలేదు సార్. ఇదైతే అసలు 100% 1% కూడా రాలేదు సార్. అంటే దానికి అనిపించలేదంటే అది పర్సనల్గా నాకు సినిమాల పట్ల నా అవుట్లుక్ ఒకటి పక్కన పెడితే అండి అప్రోచ్, దానికి కూడా నేను క్రెడిట్ అంటే చందు గారికి ఇస్తానండి. ఎందుకంటే ఒక స్టోరీ చెప్పినప్పుడు అని కానీ ఒక కథ చెప్పినప్పుడు లేకపోతే ఇలా చేద్దాం అనుకుంటున్నాను వాళ్ళ ఐడియా షేర్ చేసుకుంటారు కదండి, మనకి షేర్ చేసుకుంది ఇమీడియట్గా మనం ఎగ్జైట్ అయ్యి మనకు నచ్చేసిందంటే దట్ యాజ్ ఇట్ ఈస్ అది ఎలా ఉందో దానికి మనం ఎగ్జైట్ అయ్యాం. సో అందులో ఇది లేదేంటి లేకపోతే అది ఉండాలి కదా అని మనకి అనిపించలేదంటే అది అవసరం లేదని అండి. అంటే నాకనే కాదు మొత్తం మిగతా టీం ఇక్కడే డైరెక్టర్ సక్సెస్ అయ్యాడు. అంతేనండి. ఈ సక్సెస్ వెనక ప్రతి విజయం వెనక ఒక ఆడద ఉందంటారు కదా, అలాగే ఈ నీ ఎపిక్ బ్లాక్ బస్టర్ వెనక పల్లవి ఉందని చెప్పి ఆ విషయం చెప్పు. పెళ్ళైన తర్వాత వచ్చిన అమ్మాయి నిద్రపోదు తంది ఈరోజు బికాజ్ దీనికి కారణం కూడా చెప్తారు. నేను ఫస్ట్ 2 పిక్చర్స్ బాబు కొంచెం యావరేజ్గా ఆడింది, తర్వాత జ్యోతి చాలా మంచి పేరు వచ్చింది 28 డేస్లో, తర్వాత ఇంకోటి, ఆ తర్వాత పెళ్ళయింది అడవి రాముడు వచ్చింది. అడవి రాముడితో నా టోటల్ కెరియరే మారిపోయింది అనమాట. ఇప్పటి వరకు తెలుగు సినిమాలో మ్యాక్సిమం ఫుట్ ఫాల్స్ టిల్ డేట్ అడవి రాముడు టికెట్స్ అవునండి నంబర్ ఆఫ్ సంవత్సరాలు ఆడిన ప్లేసులు. అండ్ రికార్డు ఏంటంటే అడవి రాముడు రికార్డు, అప్పటి వరకు తెలుగు ఇండస్ట్రీలో ఇంత డబ్బు ఉందని ఎవరికి తెలియదు. అది కాకుండా ప్రొజెక్టర్స్ కదా తిప్పి వేయాలి కదా, కొన్ని 4-5 థియేటర్స్లో ఆపరేటర్ ఇంటికి వెళ్ళకుండా కంటిన్యూస్గా తిరిగిన ప్లేసులు ఉన్నాయి. అంటే జనం వస్తూనే ఉన్నారు. నైట్ షోస్ అన్నీ మొత్తం మిడ్ నైట్ షోస్. అలాంటి ఇప్పుడు ఇక్కడ మా థియేటర్లో మార్నింగ్ షోలు అప్పుడు వరుసగా ఏదో మహాత్మా గాంధీ కోసం తప్ప మాటిని ఫస్ట్ షో సెకండ్ షో ఫుల్స్ కార్తికేయ థ్యాంక్ యూ సార్. అంత గొప్ప సినిమాతో మీరు
పర్ఫార్మెన్స్ ఆఫ్ ఎవ్రీబడి, డైరెక్టర్స్ పర్ఫార్మెన్స్, హీరో పర్ఫార్మెన్స్, మ్యూజిక్ పర్ఫార్మెన్స్, కార్తికేయ పర్ఫార్మెన్స్. అంటే కార్తికేయ కట్టమని అయితే అసలు స్క్రీన్ చించేశాడు. భైరవది ఊహించలే అసలు. తర్వాత కాకపోతే వల్లితో చెప్పారు, నువ్వు చాలా గొప్ప అదృష్టవంతుడు, నీ కొడుకు నీకు ఎరమాని సంగతిని ఎప్పుడో మాట్లాడేది, అడిగితే చెప్పు, నేను చెప్పానని చెప్పేసి వండర్ఫుల్ బ్యాక్గ్రౌండ్ స్కోర్. ఎప్పుడైనా కదా సార్ తన రికార్డింగ్ స్టూడియోకి నన్ను డైరెక్టర్ 2 సార్లు తీసుకెళ్లారు. మొత్తం అక్కడంతా బెడ్లు, రికార్డింగ్ స్టూడియో మొత్తం ఇల్లంతా ఇక్కడ షిఫ్ట్ చేసిన, వాటర్ బాటిల్, కాఫీ, స్విగ్గీలు. ఎప్పుడు లెగుస్తానో ఎప్పుడు కొడతానో నాకు తెలియదు. సో అలా డే అండ్ నైట్ అలా ఈ స్లెప్ట్ అక్కడే సార్. సార్ తెలియదు సార్, మీకు తెలుసు కానీ రికార్డింగ్ లో ఫుడ్ ఎంత ఇంపార్టెంట్. అదే మనకి రికార్డింగ్ టైంలో ఎనర్జీ బూస్ట్. ఎన్ని రోజులు చేసావు సార్? 2 నెలలు పట్టింది సార్ ఆల్మోస్ట్ సార్. అంటే మధ్యలో ఫ్యూ డేస్ బ్రేక్ వచ్చినా అండి, ఓవరాల్గా తీసుకుంటే 2 నెలలు పట్టింది సార్. మొత్తం శ్రమ అంతా కనపడుతుంది. అండ్ డిటిఎస్ మిక్సింగ్ లో కూడా ఐ థింక్ మీరిద్దరు కూర్చొని చాలా ఎక్కువ రోజులు స్పెండ్ చేశారు. బాగుంది అలా 2 వరకు 3 వరకు అనుకుంటే మళ్ళీ చూడడం. అంటే మాకు ప్రొడ్యూసర్ గారు ఏంటి డిటిఎస్ బిల్ ఎంత వస్తుంది ఎవరికి ఉంది కానీ, బట్ దే స్పెండ్ లాట్ ఆఫ్ టైమ్స్ సార్. కానీ రిలీజ్ తర్వాత, ఈ రెస్పాన్స్ తర్వాత, రిలీజ్కి ముందు జస్ట్ 2 weeks బిఫోర్ రిలీజ్ ఉంటుంది కదండి, అప్పుడు ఆ టైంలో అన్ని తలుచుకుంటుంటే ఇప్పుడు ఎంత హాయిగా ఉంది అసలు. గుర్తుందా సార్ అసలు అప్పుడు అటు ఇటు పరిగెట్టడం? అసలు చందు అనుకున్నావా ఇంత పెద్ద హిట్ అవుతుందని? బాగుంటుంది సినిమా, రెస్పెక్ట్ వస్తుంది, రెవెన్యూ కూడా వస్తే బాగుంది అనుకున్నాను. కానీ ఇది ఎక్కడ ఎక్స్పెక్ట్ చేస్తామండి? మేమేంటి 100 కోట్లు ఏంటండి? అదే భైరవ చెప్తున్నాడు సార్. అంటే సినిమా అంటే హిందీ మీరు చెప్పండి, అవునండి, హిందీలో రిలీజ్ అంటే ఈయన భైరవ్ గారు ఒక క్వశ్చన్ అడిగారండి. ఇంకొక 3-4 డేస్లో రిలీజ్ ఉండగా, ఇది హిందీలో రిలీజ్ అవుతుంది కనుక డబ్బులు ఎక్స్పెక్ట్ చేస్తున్నారా అండి? డబ్బులు మనకి ఎప్పుడు రావాలండి? హిందీలో రిలీజ్ అవుతుందంటే 10 కోట్లు వస్తాయి కదా అన్నాడు. 10 కోట్లైనా వస్తాయి అనుకున్నాను. అంటే 10 రావాలంటే అది వేరే ప్రపంచం ఉండదు. హిందీ మనకి రిలీజ్ అవ్వాలి, టీవీలో వచ్చిన తర్వాత బాగా ఆడాలి మన అన్నాను, అంతేనండి. టుడే క్రాస్ 25 crores పైగా ఎవరో తెలియదు. అవును సార్, ఎవరో ముందు ప్రభాస్ ఒకటే తెలుసు. అవును సార్, అవును. ఆ తర్వాత ఈ మధ్య రాజమౌళి, పుష్ప ఒకటి. ఒకసారి ఇది యాక్సెప్ట్ చేయటం, టేక్ ఆఫ్ ఎలా అయిందో నాకు తెలియదు. బట్ ఐ థాట్ కృష్ణుడు వాళ్ళకి నార్త్ ఇండియన్స్ కి యూనివర్సల్ గాడ్. బట్ ఒకటి మటుకు నేను ముందు ప్రెడిక్ట్ చేశాను సార్, ఎక్కడో తాడు కృష్ణుడు ఉంటాడు, ఈ టెలిస్కోప్ అతని చేతిలో పడి డైరెక్టర్ గ్యారంటీగా ఉంచారండి. అతని చేతిలో ఫ్లూట్ లేదు కదా. అవునండి, ఇది పెడితే కరెక్ట్ గా. అండ్ చందు, దీనికి అస్సలు టేక్ ఆఫ్ ఎక్కడైనా తెలుసా సినిమాలో సార్? అనుపమ్ ఖేర్ అవునండి, ఆ సీన్ ఉంది. అవును సార్. మనకే ఇంత ఉందా మన చరిత్ర సార్. ఆ క్యారెక్టర్ ఎవరైతే అది కూడా చాలా బాగా చేశారు సార్. అది పుచ్చుకుని చక్రం వెంకట్ సార్. ఇప్పుడే అనుకుంటున్నాం అతనికి ఫుల్ ఆఫర్స్ అన్ని వస్తున్నాయి. అబీరా, అతని పేరు వెంకట్ అండి. గడ్డం ఒరిజినల్ గా ఉందా? ఒరిజినల్ గడ్డం. 2 years మెయింటైన్ చేశాడు సార్. ఇది అతని చేతికి సుదర్శన్ చక్రం ఇవ్వటం ఐడియా ఏంటి? అదేనండి, అంటే వాళ్ళు దే ఫీల్ లైక్ దే ఆర్ ట్రూ సక్సెసర్స్ ఆఫ్ లార్డ్ శ్రీకృష్ణకి. మేమే అన్ని మేమే అని అనుకుంటారు కదండి. సో అందుకనే అంటే దేవుడి దగ్గరికి ఏమన్నా దేవుని తాకే ముందు ఫస్ట్ మమ్మల్ని దాటుకుని వెళ్ళాలి. సో వాళ్ళు అదే నేను ఒక విష్ణు అంశతో అనే ఉద్దేశంతో చేశారనుకుంటున్నాను. సుదర్శన్ చక్రం లాగా. సుదర్శన్ చక్రమేనండి, అవునండి. ఇటేపు పోలీసులు, అటేపు పోలీసులు, సైడ్లో మంచు. నేను విన్నాను ఐస్లాండ్లో అట్లా ఉంటుందని విన్నాను. ఇది ఫస్ట్ టైం చూడండి. అది మొత్తం గ్రాఫిక్ అండ్ రియల్ కొంత ఉందా? మ్యాక్సిమం అవును సార్, మేము రియల్ ప్లేస్లో చేసామండి. హిమాచల్ ప్రదేశ్లో చేసాము. ఏదైతే చేజింగ్ ఉందో అండి, అది కొంచెం విఎఫ్ఎక్స్ షార్ట్స్ వాడేవాడు. బట్ ఒరిజినల్గా వీళ్ళు మేమేమండి ఊహించేసుకోవటం, రాసుకోవటం, తీయడమేనండి. ఆర్టిస్టులు వెళ్ళి -26 అండి అక్కడ. రోహతంబాస్ దాటి స్పితి అండ్ వ్యాలీ ఉంటుందండి. పైన -26 దాంట్లో ఓపెన్గా వెళ్ళి ఉండి మొత్తానికి డ్రైవింగ్ చేసుకుంటూ వెళ్ళి యాజ్ ఇట్ ఈస్ ఆ మంచు అంతా ఒరిజినల్ లొకేషన్ అండి. డైరెక్టర్ అండ్ కెమెరామెన్ ఏం డిసైడ్ అయ్యారు స్టార్టింగ్ అంటే విఎఫ్ఎక్స్ షాట్స్ ఎంత తక్కువ ఉంటే అంత బెటర్. బికాజ్ విఎఫ్ఎక్స్లో అంటే
ఎవ్రీబడి నో సార్ విఎఫ్ఎక్స్ అనేది కష్టం, ఏమైనా చిన్న మనం బడ్జెట్ సరిపోక ఏమైనా సరిగ్గా చేయలేకపోతే దొరికిపోతామని చెప్పి స్టార్టింగ్ నుంచి సార్ ఒరిజినల్ లొకేషన్స్కి వెళ్ళడం, ఒరిజినల్గానే స్టంట్స్ చేయడం, అండ్ ఈవెన్ ఆ మంచి షాట్స్ కూడా అన్ని ఒరిజినల్ ట్రై చేశారు సార్. ఇంకా కాని పక్షంలో ఇంకా దే వెంట్ ఫర్ విఎఫ్ఎక్స్ సార్, మినిమల్గా పెడదామని అనుకున్నాం సార్. ఆ ఎపిసోడ్ చాలా బాగా చేశారు సార్. ఎపిసోడ్ ల్యాండ్ అవటం ఎగిరి శ్రీనివాస్ రెడ్డి గారు, శ్రీనివాసరెడ్డికి ఆ గెటప్ వేయటం అనేది చాలా ప్లస్ అయింది సినిమాకి. అవునండి. ఎందుకంటే రిప్రజెంటేషన్ అప్పుడు వీళ్ళందరూనేమో రెగ్యులర్ గెటప్స్లో ఉన్నారు. ఒక పక్కన చూస్తేనేమో వాడు రాక్షసుడు రిప్రజెంటేషన్ లాగా ఒక పక్కన చాలా సొఫిస్టికేటెడ్ విలన్. ఒకడైనా నిజమైన భక్తుడు ఉన్నాడు. తులసి క్యారెక్టరైజేషన్ కానీ తులసిని తీసుకెళ్ళటం అనేది ఎందుకు తీసుకెళ్తున్నారు అనుకున్నాను నేను. మొత్తానికి అన్ని చోట్ల అష్టదిగ్బంధం చేసాం మనం స్టోరీలో. ఎవడో కదలకుండా లేడీస్ సెంటిమెంట్ పోకుండా భక్తిని మెల్లిగా ఇతనికి పర్టికులర్గా ఆడియన్స్ని ప్రిపేర్ చేశారు. ఫస్ట్ షాట్లోనే కృష్ణుడికి కాల్లో అది పడి బ్లడ్ గారింది అనేది ఎవరికి తెలియదు అసలు. నేనంటే నాకు మైథాలజీ కొంచెం ఇంట్రెస్ట్ ఉంది కాబట్టి బహుశా నీకైనా తెలుసు అసలు కృష్ణుడు అంటే నాకు స్టార్టింగ్ తెలుసు ఈ సినిమా అనుకున్నప్పటి నుంచి నేను కృష్ణుడికి మరణం ఉంటుంది అనుకోం కదా. యంగ్స్టర్స్కి తెలియదు సార్. అంటే ఈ జనరేషన్ వాళ్ళకి కొత్తగా ఉందన్న అన్నీ. ఎప్పుడు ఒక సినిమా చూసేటప్పుడమ్మా నా ఫార్ములా గిరిరాజు కూడా అప్పుడప్పుడు చెప్తూ ఉంటాడు, సార్ మీరు చెప్పింది ఎప్పుడు గుర్తుంచుకుంటాను, థియేటర్లు అంటే ఆడియన్స్ ఫ్రెష్గా వస్తారు ఇందులో ఏదో ఉందని చెప్పేసి. వచ్చినప్పుడు ఇంకా ఏం చెప్పడేంటి, ఇంకా ఏంటి వెళ్తుంది అనుకోనివ్వకుండా ముందు ఒక లాక్ వేసి పెట్టారు. ఆ లాక్ వేయడానికి కూడా సరే 7వ నిమిషం 10వ నిమిషం ఉండాలి, ఎందుకంటే ఆడియన్స్ మొత్తం రావాలిగా. అందులో బిగినింగ్ టైటిల్స్ అన్నీ సాగదీశారు మీరు. సాగదీసి దానికి కృష్ణుడికి మరణం ఉంటుందని ఎవడు అనుకోడు. అక్కడ ఇదేంటో ఇది కొత్తగా స్టార్ట్ అయింది, వీడేమో నిఖిల్ మామూలు గెటప్లో ఉన్నాడు, అక్కడేమో 5000 ఇయర్స్. సో అట్లా ఎక్కడికెక్కడ వాడికి అది దొరకటం, ఎక్కడెక్కడ లాక్కులు మట్టుకు భలే వేసాం. దానికి ఎలా ఒక్కడే నువ్వు డైలాగ్స్ కథ ఆలోచన. ఈ సినిమా ఫస్ట్ సీన్ వచ్చినప్పుడు ఇంకా గుర్తండి, 2016-17 ఆ టైంలో ఫస్ట్ సీనే అనుపమ్ ఖేర్ గారి సీన్ అండి. అంటే కృష్ణుడు అంటే ఆయన ఇది ఒకటే కాదు, గోవర్ధనగిరి ఎపిసోడ్ కానీ ఆ తర్వాత గోవుల్ది కానీ వీటన్నిటికీ వెనకాల చాలా స్ట్రాంగ్ ఇంజనీరింగ్ బ్యాక్గ్రౌండ్ ఉంది ద్వారకకి అనేది నాకు అనిపించినప్పుడు ఈయన కాల్ చేసి చెప్పానండి. చెప్పినప్పుడు సుదర్శన్ చక్రం కూడా ఇదే అని చెప్పి మా ఇద్దరికి ఒకటే ఒపీనియన్ అండి. సుదర్శన్ చక్రం కూడా ఈజ్ అన్ అంటే అది అస్త్రము, అదేదో జుమ్మన ఆయన తిప్పడం కాదు, ఇట్స్ అన్ ఇంజనీరింగ్ వర్క్. అది ఆయన ఓన్గా డిజైన్ చేసుకున్న అస్త్రం అది అని చెప్పి మాకు డిస్కషన్ అయింది. సో అంత స్ట్రాంగ్గా అనుభవ్ గారి గారినే ఫస్ట్ అండి. అప్పటి నుంచి మీ ఇద్దరు ట్రావెల్ అవుతూ వచ్చామండి. ఆ తర్వాత మణిబాబు కర్ణం అని ఒక రైటర్ వచ్చాడండి, అండ్ కార్తీక్ మేము వీళ్ళందరూ కూర్చుని డెవలప్ చేసుకున్న స్టోరీ. ఒక సినిమా ఒక సూపర్ డూపర్ హిట్ అయినా ఎపిక్ బ్లాక్ బస్టర్ అన్నా కూడా ఊరినే అవదమ్మా. ఊరినే ఏదో ఫ్లూక్లో ఆడింది అంత మ్యాటర్ లేదు ఇవన్నీ నమ్మను నేను. టచ్ డైరెక్ట్లీ చాలా రోజుల తర్వాత ఫ్రెష్గా ఒక సినిమా చూశాను. ఇక్కడ హీరోకి పాట ఉందా లేదా, హీరోయిన్ ముద్దు పెట్టుకున్నాడా లేదా, డ్యూయట్ సాంగ్ ఉందా లేదా అనేది ఏది అనిపించదు, ఏమీ అనిపించకూడదు. అందుకనే మీరు గుర్తుంచుకోండి, ఏం చేసినా కూడా హృదయానికి లింక్ అవ్వాలి. అనదర్ మెయిన్ థింగ్ నిఖిల్ అండ్ డైరెక్టర్ సరే మనాడు ఆడియన్స్తో ఎప్పుడు టచ్లో ఉండాలమ్మా. మనం ఇక్కడ కూర్చుని మేము ఏంటంటే సినిమా అయిన తర్వాత వెళ్ళిపోయాళ్ళం ఆడియన్స్ ఆంధ్ర, అంటే టూర్ కాదు, టూర్ పెళ్లిచంద్ర నుంచి టూర్ వెళ్ళాడు డైరెక్టర్గా. వెళితే ఒక్కొక్కడు ఒక ఎక్స్ప్రెషన్ చెప్తాడు.
ఓ సినిమా ఆడుతున్నప్పుడు ఒకవాడు 3 సార్లు 4 సార్లు చూస్తున్నారండి. అప్పుడు ఒట్టి ల్యాండ్ లైన్ ఉండదుగా. ఏంట్రా పొజిషన్ ఏంటంటే ఇంకా ఫుల్ సార్ అండి. ఏంట్రా ఇన్ని రోజులైనా ఫుల్ సార్ అంటే ఒకవాడు 3 సార్లు 4 సార్లు చూస్తున్నారండి. 13వ రోజు రాగానే లేచి వెళ్ళిపోతారండి అన్నారు. ఆ రోజులు అంటే 16 రీల్స్ మినిమం ఉండేది. 13వ రీల్లో లేచి వెళ్ళిపోవటం ఏంటి అంటే 13వ రీల్లో ఆ లాస్ట్ సాంగ్ ఉంటుంది కదండి, ఆ సాంగ్ చూసి వెళ్ళిపోతున్నారండి. సరే నేను ఆంధ్ర వెళ్ళినప్పుడు ఒకసారి ఒకరిని అడిగాను. బాయ్ కాడ నుంచి అందరితో ఇంటరాక్ట్ అవుతూ ఉంటాను, డిస్ట్రిబ్యూటర్స్తోనూ అందరితో. సరే ఇక్కడ డబ్బులు పెట్టి కొన్నారు కదా, మొత్తం చూడొచ్చు కదా. కాదండి, సినిమా ఆల్రెడీ ఎప్పుడో చూసాం కదా, 3వ సారి 4వ సారి. ఆ 13వ రీల్లో ఆ సాంగ్లో ఉన్న మజాను ఊహించుకుంటూ బయటకు వెళ్ళి ఒక బీరు కొట్టి మల్లెపూలు తీసుకుని ఇంటికి వెళ్తే ఆ ఫీలే అంటే ఆడియన్స్ ఒక్కో దాన్ని ఎలా ఫీల్ అవుతాడు, పాటను ఎలా ఫీల్ అవుతాడు, ఆ రొమాన్స్ని ఎలా ఫీల్ అవుతాడు, అది ఎట్లా లెట్ ఇట్ బి రొమాన్స్ ఆర్ ప్లే. ఇప్పుడు చైల్డ్ క్యారెక్టర్ ఉందనుకో, గబుక్కున వాడి సీన్ గుర్తుకొస్తుంది కదా, ఎనీ ఎమోషన్. అలా మీరేంటంటే 2 ఏళ్లకు సినిమా 3 ఏళ్లకు సినిమా చేయొద్దు. చందు నీకు చెప్తున్నాను. ఓకే సార్. మా అందరూ డైరెక్టర్స్ కలుస్తూ ఉంటాం. అప్పుడప్పుడు కొట్టాల సేవ కానీ, వినాయక్ కానీ, అనిల్ రావు అప్పుడు కలుస్తూ ఉంటాం అన్నమాట. ఆడియన్స్తో మళ్ళీ అనిల్ రావు ఇంకా తీయలేదా, వీళ్ళు ఇంకా తీయలేదా అనుకోకుండా సంవత్సరానికి ఆర్టిస్ట్గానే సార్ 2 సినిమాలని చేయి. అవును, చేస్తాను సార్, 100%. మీ బ్లెస్సింగ్స్. 6 నెలలకు వస్తాయినా, అంతేగాని ఒక సినిమా అయిన తర్వాత 3 ఏళ్ల వరకు మళ్ళీ నిఖిలేడి మీకు ఎట్లాగో వస్తాయి. భైరవ కనబడుతుంది సార్. సో అల్టిమేట్గా ఇట్ ఈస్ ఎవ్రీబడీస్ సక్సెస్, మొత్తం టీమ్ సక్సెస్. అండ్ ప్రొడ్యూసర్ మిమ్మల్ని నేను వివేక్తో ఇక్కడ రెగ్యులర్గా విశ్వప్రసాద్ గారిని కలుస్తూ ఉంటాను అనమాట. ఏంటి హ్యాపీగా కూర్చున్నాడు లేదు, అక్కడెక్కడో ఉన్నారు, తీస్తానే ఉన్నారు, ఈ ఊరు నుంచి ఆ ఊరు వెళ్తున్నారు. సపోర్టెడ్ లాట్ సార్. ఎందుకంటే ప్రొడ్యూసర్స్ చాలా అనకుండా ఎలవ్ చేయటం అనేది ప్రొడ్యూసర్. అందుకు నేను ఎప్పుడు ఏ ఫంక్షన్లో చెప్పినా కూడా ఎంతకాలం నన్ను సపోర్ట్ చేసిన నా ప్రొడ్యూసర్సు, నా ఆర్టిస్టులు, నా టెక్నీషియన్స్, నా థియేటర్స్ వాళ్ళు, నా ఎగ్జిబిటర్స్, ముఖ్యంగా ప్రేక్షకులకు ధన్యవాదాలు చెప్పాలి. ఓకే సార్. మనందరం చెప్పాల్సిన అంతే కదా. అవును సార్. ఇప్పుడు ఇరిటేటింగ్ ప్రొడ్యూసర్ ఉండి చాలు మిగతా ఇక్కడ మ్యాచ్ చేసుకోండి అసలు అంటే ఇది రాదు. ట్రావెలింగ్ కూడా సార్, ఆ ట్రావెలింగ్ కూడా మేము అక్కడికి వెళ్ళి ఎంత ట్రావెల్ చేసుకుని అభిషేక్ గారు, విశ్వ గారు, వివేక్ గారు ఎప్పుడు అంటే గో హెడ్ అన్నారు సార్. ఆ రన్ ఆఫ్ కట్స్లో ఒక సీన్ చూసారు సార్, వెనకాల రివర్స్లో టై చేస్తారు. అది మేము 1 ఇయర్ అపార్ట్ చేసాం సార్. 2020లో షూట్ చేసి అదేనండి వైట్ డెజర్ట్ ఉంది కదండి, ఆ వైట్ డెజర్ట్ రన్ ఆఫ్ కచ్ మగధీరలో చేశారు చూడండి. అక్కడ అలాగా మా దాంట్లో హీరో తిరగదిప్పి పడిపోయి ఉంటుంది. ఆ వైట్ డెజర్ట్ 2020 మార్చికి నేను కార్తిక్ రెక్కికి వెళ్ళామండి. 2021 మార్చికి ఓ రోజు షూటింగ్ చేసామండి. మళ్ళీ ఆ రోజు కుదరక చిన్న బ్యాలెన్స్ 2022 మళ్ళీ అక్కడికి వెళ్ళి మళ్ళీ సెటప్ చేసి ఒక చిన్న సీన్ అండి అది మళ్ళీ చేసామండి. అదే చెప్తాను అంటే కుదిరిందండి. ప్రొడ్యూసర్స్ హెల్ప్ సార్, ఎందుకంటే ఎందుకు ఇక్కడ మ్యాచ్ చేసుకుని అనొచ్చు. ఫస్ట్ స్టోరీ చెప్పినప్పటి నుంచి నిజంగా ఒక సాంగ్ లేదు అంటే హీరో ఒప్పుకోవడం అనేది ఎంతన్నా భయం వేస్తుందండి. అంటే మీరు చెప్పినప్పుడు 2 సాంగ్లు ఉన్నాయి, తర్వాత అది 10 సెకండ్ పెట్టారు లాస్ట్. ఒక సాంగే ఫస్ట్ గా చెప్పినప్పుడు ఇంట్రొడక్షన్ సాంగ్ ఉంది. సో అది కథలో సో నిజంగా సాంగ్ లేకపోయినా పర్లేదు అనేది నమ్మడం అనేది ఫస్ట్ హీరో నమ్మాలండి, తర్వాత ప్రొడ్యూసర్ నమ్మాలండి. ఎందుకంటే నాకు చాలా క్లియర్గా మేము సినిమా చేస్తున్నప్పుడు కూడా సినిమాకి ఓపెనింగ్స్ వచ్చేవి బయటకు వచ్చిన 2 పాటల ద్వారానే అనండి. మేమేం నమ్మేమంటే దీనికి వచ్చిన టీజర్ ట్రైలర్ ద్వారానే అని మేము నమ్మేమండి. సో అన్నీ బాగా కుదిరిన సినిమా కార్తికేయ 2. బట్ లాస్ట్లో మరి 3 సముద్రంలోకి వెళ్ళావు, చేతిలో తాళం పెట్టావు, సార్ కట్టప్ప ఎందుకు చంపాడు అన్నట్టు తాళం ఏం చేస్తాడు అనే ఇంట్రెస్ట్ పెట్టావు. అందులో ఏముంది, ఇంకా రావాల్సిన డబ్బు అంతా అందులో ఉంది.
ఇప్పుడు ఆంధ్రదేశంలో వచ్చిన డబ్బు అంతా దోచేసుకున్నారు. రావాల్సిన డబ్బు తాళం అందులో ఉంది. నెక్స్ట్ పార్టీకి బడ్జెట్ అంతా అంటే నెక్స్ట్ పార్టీ బడ్జెట్ నేను వెరీ హ్యాపీ, ఎందుకంటే ఇది ఫస్ట్ సక్సెస్ మీట్ రోజే నేను వద్దాం అనుకున్నాను. అవును సార్. సడన్గా మధ్యాహ్నం అనుకుని ఈవినింగ్ పెట్టినట్టున్నారు ఆ రోజు పొద్దున. వివేక్ని అడిగితే వివేకే చెప్పాడు. చెప్తే నేను ఇప్పుడు వేరే ప్రోగ్రామ్ ఉంది వివేక్, ఇమీడియట్గా ఏదైనా ప్రోగ్రామ్ ఉంటే చెప్పండి నేను వస్తానని. ఇంకా బికాస్ ఐ లైక్ సో మెనీ థింగ్స్, డైరెక్షను, ఆర్టిస్టులు, మ్యూజిక్, ఫోటోగ్రఫీ, ఇన్ని బాగున్న సినిమా ఈ మధ్యకాలంలో రాబట్టే వాళ్ళ మోర్ దాన్ 100 crores అనేది. నేను సినిమాకు రాసుకున్న ప్రేమ లేఖని ఒక బుక్ రాశాను. ఎందుకంటే ఇందులో నా బయోగ్రఫీ కాదు, మామూలుగా ఎక్స్పీరియన్స్ విత్ ఆర్టిస్ట్తో. లాస్ట్ పేజీ నేను రాశాను, అది ప్రూవ్ చేశారు. ఏంటంటే ఇది లాస్ట్ అనమాట. నేను నేర్చుకున్నది ఫైనల్గా ఒకటే, సినిమా అనేది ఇలాగే ఉండాలి అని గీత గీయకూడదు, ఇలా కూడా ఉండొచ్చని ఈ మధ్య వచ్చిన సినిమాలు ప్రూవ్ చేశాయి. అది మీ సినిమా. థ్యాంక్ యూ సో మచ్. మిగతా హిందీ, మలయాళం, బ్యాలెన్స్ రావాల్సిన డబ్బులు, అదర్ లాంగ్వేజ్ డబ్బులు అన్నీ వస్తాయి. ఆల్ ది బెస్ట్ అండ్ వెయిటింగ్ ఫర్ యువర్ నెక్స్ట్ కాంబినేషన్. ఒకటి మటుకు గుర్తుంచుకోండి, తరచూ ఆడియన్స్ కనపడతా ఉండండి. ఖచ్చితంగా. ఆల్ ది బెస్ట్. ఈ వీడియోపై మీ అభిప్రాయాలను కామెంట్ రూపంలో తెలపండి. ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడంతో పాటు పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి యాక్టివేట్ చేసుకోండి.